라면 먹방. 라면. 라면 먹방 하도록 하겠습니다. 라면을 김치찌개면 김치를 안 넣었어요. 그냥 먹어보겠습니다. 아, 뜨겁다. 안 나오잖아, 라면이. 일단은 섞어서. 맛있다. 이게 안 보여. 국물에 넣었네. 뭐니까? 두 번째. 두 번째가 뭐야? 왜 두 번째를 먹어? 몇 번째 먹을 거야? 한 5번째? 이거는 김치찌개면입니다. 김치찌개면이 맛있어요. 안 맵네? 여기 다 흘리지 마, 여기. 알겠어. 여기서 먹지 마. 면이 나왔다. 나 국물도 먹어야 되는 거 알아? 조심히 먹어. 화면 처리가 안 됐다. 어떡해. 삼촌 얼굴 나왔어요. 1초 나왔어요. 한번 국물도 먹겠습니다. 안 맵다. 엄마. 뜨겁다. 국물. 물도 먹고 올게. 치즈가 왜 들어있지? 저는 다 먹었습니다. 안녕. 오지 마. 씨발. 전 다 먹었습니다. 더 먹고 싶다. 아, 배불러. 난 더 먹고 싶어. 더 먹고 싶어요. 더 먹고 싶어요.
어머니 거야. 이제 꺼. 어요. 응, 꺼. 이제.